สบายดี สบายดีและสวัสดี ตอนนี้ก็ฮอดเฮือนแล้ว อยู่สะหวันแล้ว มาจากเซโน มื้อนี้ก็ก่อตั้งวงกบ ก็เกือบแล้วเนาะ มื้อนี้ก็เลยเข้ามา ป้า ผุ่นบ่าวสมบัติ สบายดี อ้ายสมบัติ สบายดีแม่เฒ่า ดังไฟ เฮ็ดหยังกิน ผุ่น สบายดี น้องทง สาวสา ได้หยังมากิน คือติดข้าวติดหยัง โอ้ย อยู่ในกระถาง คอมัน กองแล้วบ่ทานหั่นบ่ แล้วแล้ว กองเลย ขวดเลย ขวดแต่ดนแล้วบ่ของเจ้านะ กอง เศร้ากอง อื่นก็หาโพด ไปยามแล้วเรดาร์นั้นได้อยู่บ่ เพราะว่าเฮาสิหาโพดมาเลาะทาง คือบ่ย้ายบ่อน สิขับรถไถมาให้พ่อเฒ่ามื้อ พ่อเฒ่ามาเอาแล้วจึงย้าย เพราะว่าย้ายไปคนเดียวยังมันอยู่ เฒ่านะค่อยจะเว้านำลาว โอเค อ้ายทง พาป้า เออ โทษนะ ค่อยสิเว้า พาป้าไปตัดผม เออ รถไถพ่อเฒ่าอะอยู่เฮือนเจ้าบ่ แม่เอามือ เออ เมือพุ้น หมากกล้วยหยัง หมากกล้วยอันนั้น กล้วยน้ำ น้าสาวให้ มันแก่ เฮาสิออกมาสวยเด้อ พากันไปตัดไม้บ่ บ่ สั่ง กองฟืน เออ กองฟืน แล้ว มื้อนี้ก็ทงน่ะ แม่เฒ่าเมือหรือบ่แม่เฒ่านะ แม่เฒ่าคำนะ เราเมือแล้ว เมือแล้ว ไผเมือส่ง เมือกับ อันบ่พอมี อ๋อ พ่อเฒ่ามื้ออื่นเนาะมาเนาะ อื่นมาเด้อ เจ้าก็เลิกการแล้วก็มาแวะพี้ มาแวะหลิ้น สาวเกษาในเฮ็ดโอ้บ่ เอามาให้พ่อเฒ่าบ่ตัดนะ เอามาให้พ่อเฒ่า โอ้ย ดี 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 ให้พ่อเฒ่าเฮ็ดทานแล้ว เดี๋ยวเฮาซื้อน้ำมันให้แล้วมาตัดตัวนี้ พอแนมเห็น อาศัยผู้อยู่ใกล้แหละแม่เฒ่า โย เขาไปยืน มื้อเทื่อเฮาเมือเซโน ช่วงนี้เฮายังเมือเซโนดู คน แล้วก็ไปตัดฟืน บ่ได้เห็นคน ก็เริ่มเกิ่งกลาง ไปเลยเด้ มันหยัง ก็เริ่มไปเบิ่งเสียเป็นงัวมื้อหั่นนะ งัวเข้าดุ เพราะมันบ่มีหัว ข้อยก็ไปเบิ่งฮอด มันดุด มันชน มันเอาหัวเข้าแล้วมันงัดขึ้น ไม้กระโดกแน่ ก็เริ่มเกิ่งกลาง ข้อยไปเบิ่งเสีย เออ อดเอาแหละ เป็นของตัวเอง หาไม่ได้เป็นของตัวเอง อดเอา อยู่ไสก็อดทน เฮ็ดหยังก็อดทน ว่าแล้วหากดีขึ้น นี่แหละ อดทนแหละ ความอดทนนี่แหละ ได้ แม่เฒ่าได้หยังกินแลง ยังบ่ได้หากินอีหยัง บ่ ยาบ่ได้อยาก ขอความช่วยเหลือ เออ กินหวาน กินเว้น กินหวาน เทไว้กลางเลย ก็เดี๋ยวนี้ โอ้ ว่าสิเพิ่นนั่นเทพื้นให้แล้ว เทพื้นที่ไฟหั้น งัวยังบ่แล้ว เออ เพิ่นสิฝากบ่ โอ้ พ่อเฒ่าคุณน่ะ มื้ออื่นเอามาเนาะ มา เฮาก็เที่ยวเมือเซโนคุมื้อแล้วช่วงนี้ อาศัยแม่เฒ่ากับน้าบ่าวหั่น เออ พอได้แล้วเที่ยว ขี่มาเบิ่ง ขี่รถจักรนั่นมื้อ ก็บ่ได้เห็นคนจักมา ขี่รถจักรเมือมา เฮ็ดเฮือนครัวให้แม่ รถใหญ่ก็จะไปปะ อยู่นำเบรก มากลางเว้นมาเลยตอนค่ำมา อยู่โก้นะ ข้อยมาข้อยไปค่อยเบิ่งเว้น น่ะ กระสอบถ่านน่ะบ่ได้เบิดบ่ บัดนี้เฮาอันได้กระสอบถ่าน เฮาสิเอามาอีก ของข้อยยัง เออ ตัวเฮาเอามาหั่นยังอยู่เนาะ ของเจ้าบ่ในกล่อง คือสิ เออ นั่นแหละ เยืองใส่โซลาร์เซลล์นะฮะ พอได้แนมเห็นแม่เฒ่ากลางค่ำกลางคืน 6 โมง เออ ตั้งแต่ 6 โมง คืนนี้ บ่ จักหน่อยมันซุ่มมืดอีก จักหน่อยมันก็ใต้ ข้าวเดียวระเบิดคืนนี้ บ่ มันบ่มีแดดติ มันบ่มีแดด เขาเพิ่นมาค่ำ นี่ใช้อันแผงมัน เขาไว้ในไส เอาไว้อยู่หลัง เออ สมพอแล้ว บ่ถืก ค่ำมาก็ค่ำเลยเด้ เข้ามา เออ มันบ่ได้ถืกแดดเด้ ต้องมันถืกแดดหน่อยนึง แดดมันนี่สิ ยมมันไปโกงยมผู โคมหายังบ่แม่เฒ่า ยังเท่าไตเด้ เบิดแล้วไปสากก็เด้อ หมดเอาไปยัง หมดแล้วก็เอาไปสาก อาศัยเจ้าและผู้อยู่ไกลเบิ่งให้ เบิ่งดูเวลาไปแบบนี้ แม่น ไปก็ไป เวลามาไกลไป ไปมาก็เบิ่ง บอกน้าบ่าวพอแล้วเบิ่ง น้าบ่าวแล้วก็เจ็บๆ เอานอนนั่นแหละ พอเฒ่าแล้วปกติแล้ว โอ้ ถามหารถหาลางนะ ถามหารถลาวแหละ จักหน่อยก็ เออ มื้ออื่นมื้อฮื้อก็เมือส่งลาว มาส่งที่ รถวีโก้ลาวแล้ว โอ้ เอารถ แล้วปกติ เมือส่งลาวอยู่พุ้น แล้วเป็นห่วง เออ แม่นแท้ เออ ขึ้นฮอดรถแล้วเนาะ ขึ้นฮอดรถลางลาวน่ะ รถบ่ได้สู้ลาวอะ ของลาวเอง ตุ้ยพีดีงามอยู่พุ้น บ่ได้ฮ้องได้โฮ แม่ เบิ่งเฮ็ดแล้ว เมืออยู่นำลูกสาวลาว เบิ่งหลานเฮ็ดแล้ว ดี จักเมืออยู่นำลูก นั่นกกลาวเนาะ เป็นเทื่อเดียวแล้วเฮือนนั่น เฮือนนั่นแม่ว่าเป็น อยู่เซโนบ่ จะไปแวะบ่ เอาตอนไปเอางัวให้อีหลี่นี่เด้ เด้อ ตอนนั้นเด้ เออ ไปรถฮุนไดก็แก้ว เออ แต่ดนน่ะเนาะ แม่น หลายปีแล้ว แม่นหลายปี แล้วปกติแล้ว แล้วตุ้ยพีดีงามน่ะ แน่ แล้วบ่ได้ฮ้องได้โฮคือเก่า แล้วฮู้จักเบิดแล้วเด้ สติกลับคืนมามันน่ะ แน่ เด้ ใต้และแจ้งแล้วเนาะ โอ้ พอได้แนมเห็น เออ หุงแล้วเด้บัด 6 โมง อดนะ จักหน่อยก็วิทย์แป๊บเดียว 2 ปีครึ่งเนาะ ไป 2 ปี สอง 2 ปี ถ่าย จ่ายงวดละ 2 ล้าน 2 ล้านมาใน 3 เดือนละจ่ายมา โอ้ 2 ปีบ่ ว่าสิให้ 2 ปีหมด เออ ดีแล้วก็เป็นของตัวเอง เพราะว่าเฮาไปจ่ายเอง เฮาบ่ได้โอนจ่ายเลย เออ ไปจ่ายเอง แม่น จ่ายอยู่บ่อนสินเชื่อ อดเอา อดทน ใครกว่าเฮ็ดถ่าน เจ้าเฮ็ดถ่านหลายปีเลย โอ้ย ดำปี ลำบาก เฮ็ดถ่านนี่ เป็นหวังฮะ อยู่นี่ก็ซ้อใสขึ้นเด้ เซาะใส ซ้อใสขึ้น เพราะว่าเจ้าก็ทุกข์หลายปีเลย เฮ็ดถ่านมาจักเท่าใดปี เฮ็ดเวียกสำบาย รปภ. ก็บ่ได้หนักได้หนา ก็บ่ได้เจ็บหลังเจ็บแอว แล้วหนัง บ่ได้ดมควัน ดีแล้ว ไปอยู่บ่ ก็นั่งอยู่หมดมื้อแล้ว ย่าง หาเลาะปิดไฟ เฮาก็เฮามารับผิดชอบของเฮา ปิดไฟ ยามมื้อเช้ามาครับ ยามมื้อเช้ามาไปปิดไฟ เออ ตอนแลงก่อนเฮาสิมาประมาณ เหลืออีกประมาณหม่อง 15 นาที 20 นาทีก็ไปเปิดไฟ บ่ได้ยามกลางคืนเนาะ ยามกลางคืน บ่ กลางคืนบ่ได้ยาม ว่าสิไปยามเมียเฮาขับรถ เมียเฮาขับรถเป็นเฮ้ย สิหาต่อกะอยู่ เออ พอได้เงินเพิ่มเนาะ แม่น เมียก็พอเมียเด้ เฮ็ดงาน พากันเฮ็ดได้เงิน บ่ได้ยุ่งแต่เก่า พากันไปหาฟืน สุกจะรอมาดำ เมียเฮาแล้วก็ได้ เอาเดือนแล้วก็ได้ เดือนนี้เราก็ได้อยู่ประมาณ 3 ล้านปลาย 3 ล้านปลาย 3 ล้านปลาย เออ อดเอา เวียกบ่ได้ยาก เห็นบ่ อ้ายเข้าไป มื้อเดียวก็เป็น บ่ฮอดมื้อซ้ำ 2 ชั่วโมง เบิ่งผ้าม่ามันให้ไปหยิบเสื้อบ่อนนั่นบ่อนนี่ เป็นเบิดจังนะ โอ้ เฮาหักมันยืนดน บ่ได้ยืนเบิดมื้อ เออ ยืน คันเฮา ยืนนั่นบ่ คันเฮาไปอันอยู่อันร้านแพ็กกิ้งอะ มันได้ยืน แพ็กกิ้งอะ แบบว่าเฮามันรีดเนาะ หยิบเสื้อ หยิบออโต้ผู้เดียว หยิบเสื้อ หยิบออโต้ บางคนก็สอง บางคนก็หนึ่ง เดี๋ยวนี้ เฮาเฮ็ดไว เฮาเฮ็ดผู้เดียว เดี๋ยวนี้เมียเฮา เดี๋ยวนี้เราอยู่แผนกตอกกระดุม ตอกกระดุม แล้วว่าตอกกระดุมเหล็กซ้ำแล้วว่า ตอกกระดุมเสื้อแจ็คเก็ต เออ มันมีเครื่องมัน เขาให้ตอก อันนี้ผู้วันมาใหม่ เขาบ่อยากให้เฮ็ด มันย่านมันผิดพลาด ผิดพลาดมาแล้วเสื้อเขามันสิถิ่มหมดเลย มันผิดพลาด เออ คือกัน คือเสื้อธรรมดาผิดพลาด เขายังว่าเขายังตัดเอาแล้ว เขายังว่าเขายังหยิบคืนใหม่ได้ เออ คือเสื้อแจ็คเก็ตมันบ่ได้นะ เออ เสื้อแจ็คเก็ต ค่ำมาเลยยุงหลายเนาะแม่เฒ่าเนาะ เขาตอกกระดุมนี่กระดุม ยุงหลาย เหล็กอะ อ๋อ ดีแล้วได้ดอกไฟมันสาดมา พอได้แนมเห็นแม่เฒ่านี่ ไอ้กระดุม กลางค่ำกลางคืน เจ้าก็นอนผู้เดียวบ่อยู่นี่ นอนผู้เดียว เราหัน ก็บ่ได้ย้านนะ นอนอยู่ในนี่แหละวะ นอนผู้เดียว เอามีดอะ ไปนอนปุ้น เอามีดเอาผ้าไว้เทิงหัวแน่ ไว้เทิงหัวไว้ข้าง ผู้ใดเข้ามาก็กดพัน ตอนเช้า ตั้งแต่เช้าไปหาเลิกงานเนี่ยก็ได้ เราว่าได้ 20 ตัว เข้าไปแล้วซ้ำอยู่เฮือนน่ะ ไปหาตอนแลงนั่น ไปหาอันเลิกงานตอนแลง โดย ได้อีก 20 ตัว 40 ตัว แล้วก็บ่ได้ย้าน เท่านั้นแหละเสือ ยุงบ่เข้าดอก มันบ่ได้ มันบ่ไวคือเสือธรรมดาเฮา เออ ตอนเสือธรรมดาเฮา เรา ลาวได้อยู่อัน แต่อันนี่ไปหาอัน คือจั่งว่าแต่เช้าเนาะ แต่ 8 โมงไปหา 12 11 โมง 12 โมง ลาวได้อยู่ประมาณ 50 โต อยู่ 100 โต เออ จ้ะ ลาวว่า หยิบเชือกอันใด เออ ลาวหยิบกระดุมหั่นน่ะ เออ หยิบกระดุม เออ เพราะว่ามันสุบเข้า สุบเข้า สุบเข้าแล้วก็เขาเน้นลง เออ เดี๋ยวนี้ใส่กระดุมเนี่ยให้เนาะ เดี๋ยวมันใส่กระดุมเหล็ก เออ กระดุมเหล็กก็มันยาก เอาว่า คันผิดพลาดมาแล้วมันสิเอามือเจ้า มือเจ้าสิขาด เอ้ย กระดุมเหล็กอะ ส่ำนั้นบ่ โอ้ ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้อ้ายสมบัติแหน่เด้อ แม่เฒ่าเด้อ โดยมาฮอดนี้บ่าวจำม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่าน ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้นสมความมุ่งมั่นปรารถนา ทำมาค้าขายซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน ฝากพ่อๆ แม่ๆ เป็นกำลังใจครอบครัวบ่าวจำม่ำ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ บ่าวจำม่ำก็จะขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้า ขอกล่าวคำว่าสบายดี สบายดี อ่ะ อยู่ดีมีแฮง ปีใหม่ฟ้าใหม่ อวยชัยพรบ่าวสมบัติ แม่เฒ่า แม่เฒ่าแก้ว อยู่ดีมีแฮงเด้อ เอา อดทน ปีใหม่เนาะ ฟ้าใหม่ เฮ็ดเวียกอยู่ไสก็ต้องอดทน บ่ว่าอยู่บ้านใกล้บ้านไกล ไปไทยไปไสก็อดทน เพราะเฮาเฮ็ดเวียกนำคน ต้องอดทน คนเฮ็ดอยู่บ้านนอก ไผสิว่าหยังก็อย่า อดทนเอา สู้ทน เพราะเฮาฮู้ว่าหน้าที่เฮาแม่นหยัง บ้านนอก เฮายังมีภาระหยัง รถรางวิดมันก็ดีใจ แม่น เฮาอยากพักผ่อนก็พักแม่นบ่ แม่น คันรถรางเฮาวิด เออ เฮาภูมิใจได้ เฮาหาตัวเอง แม่น หาได้ตัวเอง กันดารทุกข์ยาก แม่นแล้วแม่เฒ่าเอ้ย เออ ผลึกได้ อ่ะ อยู่ดีมีแฮงบ่าวสมบัติ แม่เฒ่าแก้วของเชฟ ขายตัวผู้บ่ได้แต่ก็บ่มีอันขายแล้ว คึดฮอดพ่อเฒ่าอยู่ หน้าฝนหน้าหยังสะออนแต่ลาวดุหมั่นขยัน พาลาวไปบ่อนนั่นบ่อนนี่ ลาวก็ไปหากิน